އެސްޓީއޯގެ އަހަރީ އާއްމު ޖަލްސާއަށް ރަޖިސްޓްރީވުން. portal.sto.mv އަށް ވެދެވަޑައިގަންނަވާ. ލޮގިން ވިތް އީފާސްއަށް ފިއްތާލައްވާ. އީފާސްއަށް ވެދެވަޑައިގަންނަވާއިރު، އެ ބޭފުޅަކީ އީފާސްގަ ރަޖިސްޓްރީ ވެވަޑައިގެންފަ ނުވާ ފަރާތެއް ނަމަ، ބަޔޯމެޓްރިކް ވެރިފިކޭޝަނާއެކު އަމިއްލަފުޅަށް އީފާސް ރަޖިސްޓްރޭޝަން ހެއްދެވޭނެ. އޭޖީއެމްއަށް ރަޖިސްޓްރީވުމަށްޓަކާ އީފާސް މެދުވެރިކޮށް ބަޔޯމެޓްރިކް ވެރިފިކޭޝަން ހައްދަވަންވާނެ. އީފާސްއަށް ލޮގިން ވެވުމުން އަނެއްކާވެސް އެ ބޭފުޅަކު portal.sto.mv އަށް ރީޑިރެކްޓް ވާނެ. ލޮގިން ވެވަޑައިގެންނެވި ފަރާތަކީ ހިއްސާދާރެއް ނަމަ، އެ ބޭފުޅަކަށް ހިއްސާދާރެއްގެ ގޮތުގަ ކުރިއަށް ވަޑައިގެންނެވިދާނެ. ލޮގިން ވެވަޑައިގެންނެވި ފަރާތަކީ ހިއްސާދާރެއް ނޫންނަމަ، ހިއްސާދާރެއް ތަމްސީލް ކުރުމަށް ޕްރޮކްސީއެއްގެ ގޮތުގަ ރަޖިސްޓްރީ ވެދެއްވަންވާނެ. ހިއްސާދާރުން ރަޖިސްޓްރީވުން. ކުންފުނީގެ ހިއްސާދާރުން ރަޖިސްޓްރީ ކުރެއްވުމަށް އެޒް އަ ޝެއާހޯލްޑާ ބަޓަންއަށް ފިއްތަވާލައްވާ. އެހިސާބުން ޝެއާހޯލްޑާ ރަޖިސްޓްރޭޝަން ޕޭޖު ހުޅުވޭނެ. ފުރަތަމަ ސްކްރީނުން ފެނިވަޑައިގަންނަވާނީ ހިއްސާދާރުގެ މައުލޫމާތު. އެ މައުލޫމާތު ޞައްޙަ ކަމުގަ ވާނަމަ، ކޮންޓިނިއު ބަޓަންއަށް ފިއްތަވާލައްވާ. އެއަށްފަހު ސްކްރީނުން ފެނިވަޑައިގަންނަވާނީ ހާޒިރުވާ ގޮތް އިޚްތިޔާރު ކުރުމަށް. އެގޮތުން ސީދާ ހިއްސާދާރު ހާޒިރުވުމަށް، ނުވަތަ ވަރޗުއަލްކޮށް ބައިވެރިވުމަށް، ނުވަތަ ޕްރޮކްސީ މެދުވެރިކޮށް ބައިވެރިވުމަށް ޚިޔާރު ކުރައްވާ ގޮތަކަށް ބަޔާންކޮށްފަވާ ބަޓަނަށް ފިއްތާލައްވާ. ސީދާ ހިއްސާދާރު ހާޒިރުވާ ގޮތަށް އިޚްތިޔާރު ކުރައްވައިފިނަމަ، ނުވަތަ ވަރޗުއަލް އިޚްތިޔާރު ކުރައްވައިފިނަމަ، އޮޓޮމެޓިކުން އެބޭފުޅެއްގެ ރަޖިސްޓްރޭޝަން ފޯމް ފުރޭނެ. ހިއްސާދާރުގެ ވަނަވަރު ނުވަތަ ފޯން ނަންބަރު ބަދަލު ކުރައްވާފަވާނަމަ، ފޯނަށް ލިބިލައްވާ އޯޓީޕީ މެދުވެރިކޮށް ވެރިފިކޭޝަން ހަރުފަތެއް އިތުރު ކުރެވިފަވާނެ. ހިއްސާދާރު ޖަލްސާގަ ބައިވެރިވެވެން ނެތް ހާލަތުގަ ޕްރޮކްސީއެއް އައްޔަން ކުރަން އިޚްތިޔާރު ކުރައްވައިފިނަމަ، ޕްރޮކްސީގެ ގޮތުގަ ތަމްސީލް ކުރައްވާ ފަރާތުގެ މައުލޫމާތު ފޯރުކޮށްދެއްވަން ޖެހިވަޑައިގަންނަވާނެ. އީފާސް ވެރިފައި ކުރެވިފާ ނުވާ ފަރާތެއް ނަމަ، އެބޭފުޅެއްގެ އައިޑީ ކާޑުގެ ދެފުށް ހިމެނޭ ގޮތަށް ކާޑުގެ ކޮޕީއެއް އަޕްލޯޑް ކުރައްވަން ވާނެ. އީފާސް ވެރިފައި ކުރެވިފަ ވާނަމަ، މިއީ އިޚްތިޔާރީ ހަރުފަތެއް. މިހާ ހިސާބުން ހުރިހާ މައުލޫމާތެއް ފުރިހަމަ ކުރެވިފަ ވާނަމަ، މައުލޫމާތު ފުރިހަމަ ކުރެވިއްޖެ ކަމަށާ، ރަޖިސްޓްރޭޝަން ސަބްމިޓް ކުރެވުމަށް މެސެޖެއް ފެނިވަޑައިގަންނަވާނެ. ރަޖިސްޓްރޭޝަން ފުރިހަމަވުމުން ހިއްސާދާރުންނަށް އެސްޓީއޯ ޕޯޓަލުން އެބޭފުޅެއްގެ ރަޖިސްޓްރޭޝަން ތަފްސީލް ބެއްލެވޭނެ. ޕްރޮކްސީން ރަޖިސްޓްރީވުން. އެހެން އަހަރުތަކާ ޚިލާފަށް ޕްރޮކްސީގެ ގޮތުގަ ބައިވެރިވަޑައިގަންނަވާ ބޭފުޅުން ވެސް މިފަހަރު އަހަރީ އާއްމު ޖަލްސާއަށް ރަޖިސްޓްރީ ވެލައްވަން ވާނެ. މިގޮތަށް ބަދަލު ގެނެވުނު މައިގަނޑު ސަބަބަކީ ޕްރޮކްސީގެ ގޮތުގަ ބައިވެރިވަޑައިގަންނަވާ ފަރާތްތައް ކަށަވަރު ކުރުމުގެ ހަރުފަތެއް އިތުރުކޮށް، އޮޅުންތައް މަދުކޮށް، ޖަލްސާގަ އިތުރަށް ފުރިހަމަކޮށް ވޯޓް ދެވޭނެ އިންތިޒާމް ހަމަޖެއްސުން. ލޮގިން ވެވަޑައިގެންނެވި ފަރާތަކީ ހިއްސާދާރެއް ނޫންނަމަ، އެ ފަރާތަކަށް ރަޖިސްޓްރީ ވެވަޑައިގެންނެވޭނީ ހަމައެކަނި ޕްރޮކްސީއެއްގެ ގޮތުގަ. ޕްރޮކްސީގެ ގޮތުގަ ރަޖިސްޓްރީވުމަށް އޭޖީއެމް ޕޭޖަށް ވެންނެވުމަށް ފަހު، އެޒް އަ ޕްރޮކްސީ އިޚްތިޔާރު ކުރައްވާ. ޕްރޮކްސީގެ ގޮތުގަ ރަޖިސްޓްރީވާ ފަރާތްތަކަށް ޖަލްސާ ހިނގާ މާލަމަށް ސީދާ ވަޑައިގެން ނުވަތަ ވަރޗުއަލްކޮށްވެސް ބައިވެރިވަޑައިގެންނެވިދާނެ. ޕްރޮކްސީގެ ގޮތުގަ ވަޑައިގަންނަވާ ފަރާތުގެ ހުރިހާ މައުލޫމާތެއް ދެއްވަން ވާނެ. ބައެއް މައުލޫމާތު އީފާސް މެދުވެރިކޮށް ފުރާލެވިފަވާނެ. އީފާސްގަ ބޭނުންކޮށްފަވާ ފޯން ނަންބަރު ބަދަލުވެއްޖެނަމަ، އެންމެ ފަހު މަރުހަލާގަ އޯޓީޕީ މެދުވެރިކޮށް ވެރިފައި ކުރަން ޖެހޭނެ. އީފާސް ވެރިފައި ކުރެވިފަ ނުވާ ފަރާތެއްނަމަ، އެބޭފުޅެއްގެ އައިޑީ ކާޑުގެ ދެފުށް ހިމެނޭ ގޮތަށް ކާޑުގެ ކޮޕީއެއް އަޕްލޯޑް ކުރައްވަން ވާނެ. އީފާސް ވެރިފައި ކުރެވިފަވާނަމަ، މިއީ އިޚްތިޔާރީ ހަރުފަތެއް. ރަޖިސްޓްރޭޝަނަށް ހުށަހަޅުއްވާ ނިމުމުން ފުރިހަމަ ކުރެވިއްޖެ ކަމުގެ މެސެޖް ފެނިލައްވާނެ. މައުލޫމާތު ހުށަހަޅުއްވާ ނިމުމުން އޭޖީއެމް ޕޭޖަށް ރުޖޫޢަވުމަށްފަހު، އެބޭފުޅެއްގެ ރަޖިސްޓްރޭޝަން ތަފްސީލް އޭޖީއެމް ޕޭޖުން ބެއްލެވޭނެ. އިތުރު މައުލޫމާތު ސާފުކުރުމަށް 14222އަކަށް ގުޅުއްވާ.